వెల్కమ్ టు స్టూడియో 6 న్యూస్. నేను నాన్సీ. ఆంధ్రప్రదేశ్లో ఆర్టీసీ బస్ ఛార్జీల పెంపు నిర్ణయానికి వ్యతిరేకంగా బీజేపీ నాయకులు, వామపక్ష నేతలు రాష్ట్రంలో పలు చోట్ల నిరసనలకు దిగారు. పశ్చిమ గోదావరి జిల్లా ఏలూరులో ఆర్టీసీ ఛార్జీ పెంపు తీసుకున్న నిర్ణయాన్ని వెంటనే వెనక్కి తీసుకోవాలని డిమాండ్ చేస్తూ బీజేపీ నేతలు రోడ్డెక్కి ఆందోళన వ్యక్తం చేశారు. వెంటనే ప్రభుత్వం ప్రజా వ్యతిరేక నిర్ణయాన్ని వెనక్కి తీసుకోవాలని డిమాండ్ చేశారు. శ్రీకాకుళం జిల్లా బీజేపీ నేతలు ఆర్టీసీ ఛార్జీల పెంపును వ్యతిరేకిస్తూ ప్రజలపై భారాన్ని మోపాలని చూస్తే సహించేది లేదని హెచ్చరించారు. ఇప్పటికే నిత్యావసర వస్తువుల ధరలతో ప్రజలు అల్లాడిపోతున్నారని ఆవేదన వ్యక్తం చేశారు. విశాఖ మద్దిలపాలెం బస్ డిపో ముందు బీజేపీ వామపక్ష నేతలు నిరసనకు దిగారు. ప్రజలపై భారాన్ని మోపే నిర్ణయాన్ని వెంటనే వెనక్కి తీసుకోవాలని మాజీ ఎమ్మెల్యే విష్ణుకుమార్ రాజు, వామపక్ష నగర నాయకులు డిమాండ్ చేశారు. ప్రజలపై భారాన్ని మోపొద్దంటూ నినాదాలు చేశారు. నొప్పి తెలియకుండా ఆర్టీసీ రేట్లు పెంచి దాని ద్వారా పెద్ద ఎత్తున అంటే సుమారు 700 కోట్ల రూపాయలు ప్రజలపై భారం మోపుతున్నారు. ఏదైతే ఆర్టీసీ బస్సు మీద ప్రయాణం చేస్తారో వారందరూ కూడా మెజారిటీ పీపుల్ మధ్యతరగతి వారు, బిలో మధ్యతరగతికి సంబంధించిన వారే ఉంటారు. వాళ్ళకి ఇంత రేట్లు పెంచడం అనేది చాలా దారుణాతి దారుణం. దీన్ని మేము తీవ్రంగా భారతీయ జనతా పార్టీ దీన్ని వ్యతిరేకిస్తున్నాము, డిమాండ్ చేస్తున్నాము. ప్రభుత్వాన్ని ఏదైతే రేట్లు పెంచుదామని అనుకుంటున్నారో ఆ రేట్లని వెంటనే ఉపసంహరించుకోవాలి, యథాస్థితిని కొనసాగించాలని చెప్పి మేము డిమాండ్ చేస్తున్నాము. భారీగా పెంచిన ఆర్టీసీ ఛార్జీలు రద్దు చేయాలి. ఆర్టీసీ ఛార్జీలు పెంచి ప్రజలపై భారాలు వేయడానికి ఖండించండి. ఆర్టీసీ ఛార్జీలు పెంచి ప్రజలపై భారాలు వేయడానికి ఖండించండి. పల్లె వెలుగు ఇతర బస్సులకు 10 పైసల నుంచి 20 పైసలు కిలోమీటర్ పెంచడానికి ఖండించండి. నశించాలి రాష్ట్ర ప్రభుత్వ ఆర్థిక విధానాలు. ఆర్టీసీ ఛార్జీలు పెంచి ప్రజలపై భారాలు వేయడానికి ఖండించండి. జిందాబాద్ సిపిఐ, జిందాబాద్ సిపిఐ. పార్టీ భారీగా పెంచి ఆర్టీసీ ఛార్జీలు వెంటనే రద్దు చేయాలి. భారీగా పెంచి ఆర్టీసీ ఛార్జీలు వెంటనే రద్దు చేయాలి. సామాన్య మధ్యతరగతి కుటుంబీకులపై ఆర్టీసీ ఛార్జీలు పెంచి భారాలు వేయడానికి ఖండించండి. సామాన్య మధ్య భారాలు వేయడానికి ఇతర బస్సులకు 10 పైసల నుంచి 20 పైసలు కిలోమీటర్ పెంచడానికి ఖండించండి. ఇంత పెద్ద స్థాయిలో ఆర్టీసీ ఛార్జీలు పెంచడానికి సిగ్గుసిగ్గు. స్టే విత్ us. స్టూడియో 6 న్యూస్, ప్రతిక్షణం ప్రజాస్వరం. We'll